慳妹啊，我下個月要搬屋，寬頻點搞啊？好煩啊！唔使煩，3步就搞掂㗎。3步？邊有咁簡單？上次搬屋等咗成個月先有網用。嗰間先係啦。用 Broadband HK， 第一步 WhatsApp 我哋你嘅新地址。就咁 send 地址就得？係，我哋即刻幫你 check 覆蓋，睇下新屋用到幾多 M。咁第二步呢？揀 plan 咯，一個人住揀100M，一家人揀500M，打機就揀1000M。我一家4口，仲成日打機睇 Netflix。咁你揀1000M啦，月費228蚊咋。第3步呢？預約安裝，最快翌日就上門裝機，搬完屋即刻有得上網。仲要俾安裝費？免安裝費，仲送你全新 WiFi router。哇，咁正，即刻幫我搞。去 broadbandhk.com 查詢啦，搬屋上網冇煩惱。